조용히 얘기하는 거야. 원래 숙소 들어와서 카메라를 설치하고 주머니 방에서 설치를 하고 제가 숨을 봅니다. 나 지금 혼자 있는 거 무서운데 어떡하지? 한번 곧 들어온다고 하니까 한번 숨어 보겠습니다. 불 불거든. 화장실 갔다 왔어. 재민이요? 공기요? 여보세요? 지금 몇 시에 와? 알겠어. 왔어? 어디야? 옮기는. 숙소 온 거 아니었어? 알겠어. 누구세요? 씨발. 재민이요? 뭐야 씨발. 누구세요? 전재민? 장난치지 마. 나 진짜 그런 거 싫어해 진짜.
여보세요? 여보세요? 아씨. 아, 짜증나. 나와라. 진짜 나와라. 용기야, 장난치지 마. 아, 나 있어. 재민이 형? 아, 빨리 나와. 왜? 재민이 형. 아이씨. 전재민? 재민이 형. 아, 머리 찢었다. 따가, 씨, 잠깐만. 따가. 너 여기 왜 있어? 어? 여기 왜 있어? 어떻게 왔어? 재민이한테 비밀번호 물어봐가지고 들어왔잖아. 계속 내가 여기 두드리고 물 틀고 전자레인지 돌리고 계속 했는데. 있어줘. 나 있어줘. 왜? 무서워. 불 꺼야지. 진짜 너무 뜨거, 진짜로. 눈 진짜 너무 뜨거. 안 보여. 안 보여. 껐는지 안 껐는지 모르겠어.